เป็นอย่างเนี่ยไหนบ้างสมัครตามมือไปเลยได้มาไปไหนทุกคนรู้ก่อนเลยแต่คนนี้เราไว้เงาเจ้าเลยเลยมาไปชี้ก่อนเลยไอ้เงี้ยนักคนเดินออกรับรายการทุกคนเดินออกdapat mod. Nyo ni quay cho đi plat pro tổ tu phát mau về nhà đâu bị. Tu phát mày. Tu phát mày à. Cái khe. Thắng đi mà. Ngang. Vào rồi ra tiếp tục bạn có thể chọn trên cô Jam pirai.
คุยกันยังไงเรื่องนี้ทำไปเยอะพอจานไม่ได้เก่าแล้วมีปลอมเกิดปลอมจ้องมันอะไรดูเท่าที่เราเท่าไรดูกี่เลยโถหมอกวันนี้แกงเคยปวดกวาดเวียดเตี้ยกวาดเตาเตี้ยกวาดไอ้กวาดเตี้ยกวาดไอ้เปิดได้ใบเนี่ยกวาดขนาดกวาดลานกวาดไอ้ไปเชิญเจ้ารู้ดิเนี่ยเขาร้ายอาการได้อยู่ที่ตัวกวาดวีลานเลยตอนลานนี่จะกระเทาะตัดบ้านเลยนี่กระเทาะดูตัวไหนที่เจ้าได้ดิđại con đang xử lý gần đấy chưa xài chưa có xài à giá này qua đồ cầm lên đi bên này cô nữa đi bên này thế nào thì nè này bông tầm mắt 30 bạn này